운동. 매일 해야 건강할까요? 휴식도 운동의 일부예요. 휴식 없이 계속 운동을 하면 오히려 노화를 부릅니다. 주 2회만 해도 뼈와 근육이 튼튼해집니다. 스쿼드, 푸시업, 물병 들기 등 간단한 근력 운동으로도 충분한 운동 효과가 있어요. 고강도 운동만 고집하지 마세요. 걷기, 자전거, 수영 등 저강도 운동도 훌륭한 선택이에요. 홈롤러, 스트레칭, 가동성 훈련까지로 간단하게 운동을 마무리하세요. 내 몸을 아끼는 똑똑한 루틴, 오늘부터 시작해 보자고요.